안녕하세요. 안녕하세요. 됐나? 오, 뭐야? 깜짝이야. 잠깐 댓글. 아 이거 왜 이래? 죄송해요. 나 이거 처음 해봐서 혼자 하는 건. 여기는 여러분들 우리 집입니다. 저희 집입니다. 그리고 여러분 약간 제가 TMI 하나 알려드릴까요? TMI라기보다는 이제 이거를 한다고 이거 V앱을 하려고 지금 어느 정도 살짝 그냥 진짜 살짝 메이크업을 했어요. 메이크업을 했는데 화장품이 없잖아요. 그래서 제가 엄마한테 엄마 거 좀 빌려달라고 했거든요. 근데 엄마께 엄청 하얀 거예요. 그래서 지금 약간 어떻게 나오는지 모르겠네. 약간 나랑 뭔가 이 엄마가 쓰는 거랑 안 맞는 것 같아. 그래서 끝나자마자 바로 씻으려고요. 그 엄마가 갑자기 V앱 한다고 그러니까 갑자기 부랴부랴 이 방을 세팅을 하기 시작했어요. 갑자기 막 제 CD가 정리가 돼 있고 책들이 정리가 돼 있으면서 갑자기 딸기 주스가 놓아져 있고 잠깐만 나 이거 지금 핸드폰 바로 뒤에 딸기 주스가 있는데 이거를 제가 이렇게 들면 자꾸 흔들려요. 나 그래서 이거 어떻게 해야 될지 모르겠네. 잠깐만요. 이게 내가 진짜 엄청 힘들게 세팅해 놓은 거라 이거 위치까지 잠깐만요. 됐다. 이게 엄마가 해준 급작스러운 딸기 주스. 갑자기 세팅을 해주셨어. 여기 원래 그거 있을 텐데. 나 예전 막 연습했던 악보집 이런 거 없나? 엄마한테 물어볼 수도 없고. 여러분 잠깐만 좀 기다려 봐봐요. 잠시만. 잠깐. 여기 뒤에 있는 제 선풍기랑 뒤에 방 좀 구경. 엄마 그거 있어? 시작했어. 아니 그거 엄마 없네. 진짜 다 버렸다던데요. 이런 학견찮다. 제가 이 피아노를 예전에 진짜 연습을 많이 했어요. 그때는 뭐 가수도 되기 전이었죠. 그냥 아예 학생일 때 말고 데뷔를 하고 나서 부르는 다 추억 데뷔곡. 결국 살아보니 다 추억, 아픈 시간들도 다 추억. 그래 왜 몰랐을까, 왜 아팠을까. 술 한잔에 웃으며 얘기할 수 있는 지금인데 어렸으니까 그땐 그랬으니까 I wanna go back 어린 나의 널 기억해 널 사랑해 아버지 목소리인가? 아이고 들려요? 아버지가 약간 좀 이 목청이 좋으세요. 제가 그걸 닮았어요. 요즘은 우리 아들 하나 들리는 거 아닌가? 뭐 TV에서 방송 자 아빠 얘기 못 들으셨어요? 들렸어요 지금 방금 거? 지금 들려요? 큰아들 와가지고 왜 요새 뭐 집에서 방송도 안 해 이러시는데. One week later. V앱 했거든? 네. 나 집에서 아빠 밖에서 막 모니터 하는데 우리 말 이렇게 나 V앱 하고 있다가 어떤 아빠 지인 전화가 왔는데 요새는 뭐 집에서 방송을 하대. 내가 봤을 때 그 말은 뭐냐? V앱을 한 번도 안 봤다는 거야. 내 거를 한 번도 본 적이 없다 이거야. 와, 그건 좀 너무하셨죠. 엄마는 다 아니까 엄마가 보고 있으니까
엄마한테 물어봤겠지. 그러니까 엄마는 이제 정확히 이건 모르지만 방송이라고는 알잖아. 그렇죠. 아빠가 되게 그냥 내 마음대로 집에서 방송할 수 있는 시대가 왔다고 생각한 거야. 아 이제 공주파처럼 막 그치 내 마음대로 방에 그냥 뭐 방송 시작합니다. 기상만 다 틀고 막. 밥 안 먹고 기다리고 있나 설마 지금? 뭐 계속 소리가 다 나는데 뭐지? 아니 갑자기 밥 안 먹어도 괜찮으니까 계속해 이러면서 여기 핸드폰에선 소리가 나오는데 입은 계속해 이렇게 속삭이고 여기선 소리가 계속 나오고 이거는 무슨 경우지? 뭐지? 약간 이거 노린 개그 같은데 이거 우리 엄마가 되게 비장하게 오셨어요. 비장하게 와서 문도 막 되게 조심히 문 열고 이렇게 하니까 계속해 이러는데 소리가 다 나는 거예요. 그래서 푸른빛 피어나고까지 당신의 하나 둘 셋 안녕 친구들 안녕. 전 밥 먹을게요. 안녕하세요. 집에서 V앱을 켜봤습니다. 진짜 장작 타는 소리. 저희 아버지께서 이제 야외에서 V앱을 하고 싶다 하니까 이렇게 해주셨어요. 장작을 해주셔가지고 불타는 감자가 누구야? 아 형이다. 내가 킨다고 하니까 형이 바로 본다고 해가지고 아마 용훈이 형일 겁니다. 아니 책 읽는다고요 형. 뭐 하긴. 아 안 추워요 형. 네. 추운 척이 절대 아닙니다. 저는 추위를 타본 적이 없습니다. 24년 살면서 추위를 타본 적이 없기 때문에. 아니야 강한 척이 아니고 원래 이제 제가 좀 강해요. 제가 강한 사람인데 이렇게 또 아버지께서 불도 지펴주시고 오늘 따뜻하네요. 절대 그렇지 않습니다. 귀여움 700은 뭐야? 귀여워 기우 기응이응. 저 어떻게 한대 용훈이 형? 혹시 용훈이 무시? 정답. 사실 저 좀 9세대예요. 제 이름이 현구인지라 9세대예요. 아니 패딩이 없어요 형. 패딩 좀 퀵 택배로 보내주시면 울산에서 제가 감사히 입도록 하겠습니다. 끝나기 전까지는 오겠죠? 이불은 멋있지 않잖아. 자 그러면 읽도록 하겠습니다. 호모데우스. 아니 댓글 왜 독서 V앱이니까 형 이제 좀 조용히 합시다 우리. 독서실에서 조용히 해야지. 뭘 잘 잘해. 진짜 레전드다 이 형은. 최고. 형도 같이 책을 읽어보아요. 진짜 영훈이 형. 이 황금 각도라고요. 네? 진짜로. 네 이런 거는 다 보인다니까. 스캔을 하고 있다니까.
줘. 뭐 했어? 담요를 뜯어서 담요. 안 추워. 할머니가 춥다고. 아니 안 추운데. 근데 이거 장작이 이걸 써도 되나? 이걸 써도 되는 장작이야? 몰라. 아니 부은데. 이거 안 타. 잘 타는구만. 지금 할머니랑 엄마랑 저 집 안에서 이거 보고 있어. 고양이가 아니고 이번엔 개가 왔네. 보이시나? 자 아직도? 일어났어. 장어구이를 먹는데요. 어? 아 이불에 장어구이를 이따 먹는데요. 검도 보여달라고요? 이걸로? 헛. 헛. 와이구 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 고마워. 야 이거나 받아라. 아 포토타임 맞아. 아 중요한 걸 안 했네. 하나 둘 셋. 하나 둘 셋. 안녕. 전 장작 좀 캐겠습니다. 안녕. 갈게요.